ఆమె కాదు, ఇకపై ఆయన. అనసూయ కాదు, అనుకతిర్ సూర్య. హైదరాబాద్కి చెందిన ఓ అధికారి తన జెండర్ మార్చుకొని సంచలనం సృష్టించారు. ఇలా జెండర్ను మార్చుకున్న తొలి IRS అధికారిగా రికార్డు క్రియేట్ చేశారు. ఆర్థిక మంత్రిత్వ శాఖలో విధులు నిర్వర్తిస్తున్న అనసూయ తన అధికారిక రికార్డులతో పాటు అన్నిటినీ మార్చేశారు. గతంలోనే తాను పెట్టుకున్న అభ్యర్థనకు భారత ప్రభుత్వం కూడా ఓకే చెప్పటంతో ఇప్పుడు అధికారిక ఉత్తర్వులు వచ్చాయి. ఓ అధికారి ఇలా తన జెండర్ను మార్చుకోవటం భారత సివిల్ సర్వీసెస్లో ఇదే మొదటిసారి. ఇలా ఎవరైనా చేసుకోవచ్చా? సుప్రీంకోర్టు గతంలో ఏం చెప్పింది? హైదరాబాద్లో కస్టమ్స్, ఎక్సైజ్ అండ్ సర్వీస్ ట్యాక్స్ అపిలేట్ ట్రైబ్యునల్ చీఫ్ కమిషనర్ ఆఫీస్లో పనిచేస్తున్న ఎం అనసూయ కొత్త చరిత్రకు నాంది పలికారు. జాయింట్ కమిషనర్గా పనిచేస్తున్న 35 ఏళ్ల అనసూయ తన పేరుని, తన జెండర్ని మార్చేసుకున్నారు. దీనికి భారత ప్రభుత్వం కూడా అంగీకారం తెలపటంతో తన పేరును ఎం అనుకతిర్ సూర్యగా మార్చుకున్నారు. ఇకపై షీ కాదు, హీ అంటూ ప్రకటించారు. అధికారిక ఉత్తర్వుల ప్రకారం అనసూయ అభ్యర్థన పరిగణలోకి తీసుకున్నాం. ఇక నుంచి అన్ని అధికారిక రికార్డుల్లో అనుకతిర్ సూర్యగా గుర్తిస్తున్నాం అని ఉంది. సోషల్ మీడియాలో ఉన్న అనుతికర్ సూర్య ప్రొఫైల్ ప్రకారం చెన్నైలో మద్రాస్ ఇన్స్టిట్యూట్ ఆఫ్ టెక్నాలజీ నుంచి ఇంజనీరింగ్ పూర్తి చేశారు. భోపాల్లోని నేషనల్ లా ఇన్స్టిట్యూట్ యూనివర్సిటీ నుంచి గత ఏడాది సైబర్ లా అండ్ సైబర్ ఫోరెన్సిక్స్లో PG డిప్లొమా డిగ్రీ పొందారు. డిసెంబర్ 2013లో చెన్నైలో అసిస్టెంట్ కమిషనర్గా ఉద్యోగంలో చేరారు. అక్కడే 2018లో డిప్యూటీ కమిషనర్గా ప్రమోషన్ వచ్చింది. గత ఏడాది హైదరాబాద్కి ట్రాన్స్ఫర్ అయ్యారు. జెండర్ గుర్తింపు అనేది వ్యక్తిగత విషయము అని నల్సా కేసులో సుప్రీంకోర్టు 10 ఏళ్ల క్రితం స్పష్టం చేసింది. ఇన్నేళ్ల తర్వాత IRS అధికారి తీసుకున్న నిర్ణయంతో మరోసారి ఆ కేసు వివరాలు అంతా గుర్తు చేసుకుంటున్నారు. అప్పట్లో సుప్రీంకోర్టు ఏం చెప్పిందంటే, ట్రాన్స్జెండర్లకు ప్రాథమిక హక్కులు ఇవ్వకుండా అడ్డుకోవటంలో ఎలాంటి అర్థమూ లేదు. రాజ్యాంగం వాళ్ళకి కూడా హక్కులు కల్పించింది. వాళ్ళు ఈ సమాజంలో గౌరవంగా బతికే హక్కు ఉంది. వాళ్ళకంటూ ఓ గుర్తింపునివ్వాల్సిందే. తమ అభిప్రాయాల మేరకు జెండర్ని మార్చుకునేంత మెడికల్ సైన్స్ ఇప్పుడు మనకి అందుబాటులోకి వచ్చింది. మెడికల్ ఎథిక్స్ కూడా అందుకు అనుమతిస్తున్నాయి. న్యాయపరంగాను ఎలాంటి చిక్కులు ఉండవు. వాళ్ళ ఇష్టం మేరకు సర్జరీ చేయించుకొని లింగ మార్పిడి చేయించుకుంటే ఖచ్చితంగా గుర్తింపునివ్వాలి అని చెప్పింది. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.